ค่ะ กราบสวัสดีเอฟซีทางช่องของสงกรานต์นะคะ มื้อวันหวยออก พ่อ สข. มีนิมิตอีกค่ะพี่น้อง นิมิต เพิ่นว่าเห็นซ้ำๆ เห็นคักๆ พี่น้อง ขอคนละไลค์คนละแชร์ มักกะจัดขัดกะผ่านนะคะ ให้กับ พ่อ สข. และช่องของสงกรานต์นะคะ ในมื้อหวยออก พ่อได้นิมิตแบบเน้นๆ เลยพี่น้อง เห็นชัดๆ เลย ตัวเดียวหางเดียวพี่น้อง และก็เป็นบนเป็นล่างนะคะ จะเป็นตัวใดนั้น วันที่ 1 สิงหาคม 69 พ่อ สข. จะนิมิตเห็นเป็นตัวใด เฮาไปรับชมรับฟังกันได้เลยค่ะ สวัสดีค่ะพ่อ เออ สวัสดีแม่ มีแนวทางโค้งสุดท้ายบ่ มื้อ อ๋อ หวยออกนี่ มันสิหลอกไอ้หลงตัวแรกกับบ่ฮู้วันดอก เออ มัน ครับ มันเป็นจั่งใด เดี๋ยวผมสิเว้าให้ฟัง ค่ะ ที่แรกเลยปุ๊บนี่ มันสิเป็น 45 46 ขึ้นก่อน ครับ ค่ะ แล้วพอเป็น 45 46 ปุ๊บนี่ มันสิมีโตแล้วก็เสียงประกอบว่า 14 41 144 เออ 41 ตลอดเลย ค่ะ แต่ว่า 45 หรือ 46 นี่ มันสิเป็นตัวเทียมๆ ของสองตัวหน้า ค่ะ ที่ว่ามันออกที่แรกก่อนอันเลขไทยแม่นบ่ล่ะ ค่ะ ครับ แล้วตัวที่สองที่ว่ามันย้ำๆ ให้บอก ให้เห็นเป็นตัวเลย 4114 4114 หยังนี่ โอ้ มันสิเอาเลขเก่ามาออกเลย หลอกเลย ที่ว่าผมก็เลยตัดสินใจว่า เอ๊ะ มันสิมาหลอกไอ้ตัวที่เห็นตั้งแต่มื้อวันที่ 16 บ่น้อนี่ ผมก็ยังสงสัยอยู่ บ่หลอกพ่อ บ่หลอก นี่ล่ะสิเป็นตัวจริงพ่อ ครับ อาจสิแม่นบ่ เพราะว่าภาวนาผมขึ้นสมาธิจิตมันดีกว่า ค่ะ มื้อที่แรกมื้อเช้างวด นี่ล่ะ ตัวที่มันสิแม่นแท้นี่ สิเอาตัวนี้ล่ะพ่อ ลงโค้งสุดท้าย นี่ล่ะ ผมจะว่าผมก็บ่รับรองที่ว่ามันเกิดที่แรกเลย มันบอกว่า แต่ว่ามันมาซ้อนเป็นตัวกันปุ๊บว่า คนสองคนผัวเมียสิมาอยู่นำกันเนี่ย คนสองคนผัวเมียก็มาอยู่นำกัน 45 กับ 46 เท่านั้น ค่ะ นั่นน่ะ ที่แรก แล้วมาที่เทื่อที่สองปุ๊บนี่ มันสิเป็นลูกไก่สี่โต คือจั่งนั้นเลี้ยงไก่หยังนั่นนี่ ผมเคยเว้ามานั่นแหละ ค่ะ มันจะเอาตัวเลขเก่าของที่มันออกมื้อวันที่ 16 อันเนี้ย มันมาหลอกเลข มันสิเป็นตัวบนแล้วก็มันสิมาหลีกันนิดเดียว มันสิมาเป็นเลขหาบ อันบ่แม่น 14 กับ 41 แล้วมันหาบกันอยู่เนี่ย นี่ล่ะ ครับ 41 แต่ว่าผม 14 สิบ่ถิ่มตัวเก่านำครับ ถิ่มแต่ตัวแรกนี่ เพราะว่ามันเห็นเป็นตัวคือกันกับมื้อคืนนี้ นั่นล่ะ แม่สิพอเข้าใจอยู่เด้อครับ ค่ะ ก็คือเห็นนี่ คือ 4114 4114 แม่นบ่ค่ะ อันนี้ยังเป็นเห็นเป็นตัวแล้วก็เป็นเสียงเลยครับ นี่มันยังอยู่ 4114 4114 ยังอยู่สิ แต่ว่าอันที่แรกสิมันเห็นเป็นเสียงเป็นโตก็คือกัน อัน 46 46 45 46 ค่ะ ที่แรก ค่ะ แต่ว่าบ่อยู่ดน ค่ะ บ่อยู่ดนคือ 14 41 โอ้ 41 อย่างเนี่ย ค่ะ ค่ะ ผมก็เลยมาเข้าใจว่า 45 46 นี่มันสิเป็นเลขสองตัวล่าง ค่ะ แล้ว 141 หรือ 414 นี่มันสิเป็นเลขหาบของรางวัลที่ 1 ได้ใช่ไหม ผมลองคานเบิ่งตัวเคียงๆ มันมีจั่งซี้ล่ะเนี่ยแม่ ค่ะ ก็เลยสิเอาคลิปนี้ล่ะลงปู่ โอ้ย พ่อสิเอา เออ หลงเอิ้นแต่ปู่เลย ครับ บัดนี้ 4114 นี่ยังเป็นบนบ่พ่อ ผมอ่านว่าสิเป็นบนครับ ยังเป็นบน เลขสามตัว แต่ว่ามันสิเป็นลักษณะของเลขหาบ เลขหาบนี่มันสิลักษณะ 141 141 แม่นบ่พ่อ ครับ แล้วก็ 414 ที่ว่า 141 หลายกว่า สองตัวบนมันสิเป็น 14 ค่ะ ครับ 141 เนาะ ค่ะ นั่นล่ะ แต่ว่าตัวเก่านี่ผมก็บ่จริงดอก เพราะว่ามันเป็นตัวที่แรก หรือ ค่ะ หลอกให้หลง ตัวที่แรกคือ 49 แล้วก็ 970 97 679 นั่นผมก็จำบ่ได้ ผมก็ตั้งบ่ได้ ค่ะ แต่ว่าเอามื้อนี้ลองเบิ่ง แต่ว่าผมก็บ่มั่นใจดอก เพราะว่ามันก็สิคล้ายคลึงว่ามันสิเป็นดีกว่าตัวที่แรกมื้อวันที่ 16 แต่ว่ามันเห็นดีนี่ เห็นสมาธิของพ่อนี่คือนิ่งกว่า โอ้ นิ่งกว่ามื้อวันที่ 16 วันที่ 17 นิ่งดีกว่า ค่ะ ก็เลยเห็น 45 46 นี่บ่ชัดเท่า 141 เนาะพ่อเนาะ อันนี้ชัดกว่า ชัดกว่า ครับ แสดงว่ามันจะเป็นตัวเก่านี่ล่ะ ทั้งสองอันแล้วครับ ค่ะ ลงค่ะ จะลงอันนี้ล่ะ เน้น 14 41 นี่หลายกว่า ค่ะ ครับ ค่ะ เอาก็ขอขอบคุณพ่อเด้อค่ะ ครับ ครับ ค่ะ ครับ ค่ะ ขอบคุณค่ะ สวัสดีค่ะ ครับ สวัสดีครับ กลับให้เลย พ่อเห็น 4114 ชัดพี่น้อง เลขตัวเก่าสิมาอีก เอาบาดนี้ กับโค้งสุดท้าย มื้อหวยออก พี่น้อง พ.ส.ข. เพิ่นมานิมิต อันที่ลงไปแล้ว เพิ่นก็ว่ายังอยู่ตัวเก่าคือเก่าเด้อค่ะ ที่ให้ตะต่องวดนะคะ พ.ส.ข. นี่เลขลาวจะมาย้อนหลังนะคะ ตา 14 ก็มาย้อนหลัง แล้วก็มื้อหวยออก มื้อคืนนี้เพิ่นก็ยังนั่งนิมิต เห็นตัวเก่าตัวเดิมอีกคือเก่าพี่น้อง แต่เพิ่นจะเห็น 45 46 ก่อน 45 46 นี่ เพิ่นจะเห็นพอลางๆ เพิ่นจะเห็นบ่ชัดนะคะ แต่ว่า 414 4114 เพิ่นจะเห็นชัด เห็นชัดจะเห็นอยู่จังซั่น เพิ่นจะเห็นหลบไปหลบมาคือ 4114 4114 อยู่พอปานนั้นนะคะ ที่เพิ่นเว้ามานะคะ คือเพิ่นนั่งสมาธิ เพิ่นนิ่ง นิ่งคักกว่าสุเทื่อพี่น้อง นิ่งคักกว่าสุเทื่อ แล้วก็เห็น 4114 4114 อยู่ตลอดเวลา เห็นนาน เพิ่นเลยมั่นใจ จะเป็นตัวนี้ เพิ่นเลยให้เน้น 4114 แต่เป็นบน ส่วน 45 46 เพิ่นว่าเป็นล่างค่ะพี่น้อง นี่ค่ะ ตัวเลขแนวทางเพิ่นก็ได้ ตัวใหญ่พอบ่น้อพี่น้อง 1 สิงหาคม 69 พ.ส.ข. นิมิตนะคะ เห็น เพิ่นเลยให้เอาเลขสามตัวก็คือ 141 นะคะ เพิ่นเน้นว่าเป็นบนคือเก่าพี่น้อง แต่ว่าเฮาก็ลงล่างไว้นำ เพราะว่ามันออกบนไปแล้วเนาะ งวดหว่างหั้นมันออก 214 บนแล้ว หรือว่ามันจะมา 41 พี่น้อง นี่ล่ะ คือเป็นการนิมิตของ พ.ส.ข. เด้อค่ะ พ.ส.ข. กะนิมิตแม่น แต่ว่ามาออกย้อนหลังซื่อๆ นะคะ เพิ่นให้เป็นตำลาว แต่มาออกไทย หว่างหนึ่งหั้นคือ 14 นะคะ ของเพิ่นนะคะ เอางวดนี้ก็หวังว่ามื้อหวยออก จะให้พี่น้องมีโชคมีหมานกับ พ.ส.ข. นะคะ ขอให้โชคให้หมานค่ะ ตอนบ่าย 4 โมงนะคะ โชคโชคหมานหมานกับ พ.ส.ข. มื้อหวยออกค่ะ ฝากกดไลค์กดแชร์ มักกะจัดขัดกะผ่านนะคะ ขอสวัสดีค่ะ